నమస్తే ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ చెరుకు థాట్స్. నేను మీ శ్రీలత. ఇప్పుడు మనం ఎప్పుడు మటన్ చికెన్ తోటే కాకుండా మీల్ మేకర్తో కూడా మనం బిర్యానీ ప్రిపేర్ చేసుకొని తిన్నాం. ఇది చాలా చాలా టేస్టీగా ఉంటుందండి. వెజిటేరియన్కి చాలా నచ్చుతుంది. ఎంతో టేస్టీ అయిన మీల్ మేకర్ బిర్యానీని మనం ఇప్పుడు ప్రిపేర్ చేసుకుందాం. నేను ఇక్కడ వాటర్ హీట్ చేసుకొని వాటర్ బాయిలింగ్ అవుతున్నప్పుడు 1 టీ స్పూన్ పసుపు, అదేవిధంగా 1 కప్పు మీల్ మేకర్ తీసుకున్నానండి. వీటిని ఫస్ట్ మనం వాటర్లో ఇలా కుక్ చేసుకుందాం. మీల్ మేకర్ అనేది ఒక 1 మినిట్లో కుక్ అయిపోతుందండి. వాటి సైజ్ ఇంక్రీజ్ అవుతుంది, స్మూత్గా అయిపోతాయి. ఇలా చేసుకొని పక్కకు ఉంచుకొని దీంట్లోంచి వాటర్ అనేది తీసేద్దాం. వాటర్ అనేది తీసిన తర్వాత మనకు మీల్ మేకర్ అనేది ఇలా రెడీ అవుతుంది. వీటిని మనం పక్కకు ఉంచుకుందాం. ఇప్పుడు నేను 1 గ్లాస్ రైస్కి 2 గ్లాసెస్ వాటర్ తీసుకొని రైస్ అనేది ప్రిపేర్ చేసుకున్నానండి. దీనికి 1/2 టీ స్పూన్ సాల్ట్, అదేవిధంగా 1 టీ స్పూన్ ఆయిల్ని కూడా యాడ్ చేసుకొని మనం రైస్ అనేది కుక్ చేసుకుందాం. నేను బాస్మతి బియ్యం తీసుకున్నానండి. అదేవిధంగా పువ్వు, మనకు బిర్యానీ ఆకు, ఆ ఫ్లవర్ కూడా యాడ్ చేసుకొని కుక్ చేసుకుందాం. వేరొక ప్యాన్ తీసుకొని ప్యాన్ వేడైన తరువాత 2 గరిటెల ఆయిల్ వేసుకుంటున్నానండి. ఆయిల్ హీట్ అయిన తరువాత పచ్చిమిర్చి, కట్ చేసుకున్నటువంటి పచ్చిమిర్చిని, ఆనియన్స్ని కూడా వేసుకుందాం. అదేవిధంగా క్యారెట్ కూడా వేసుకొని మనం వీటిని లైట్గా కుక్ చేసుకోవాలని, మెత్తగా కుక్ అవ్వనివ్వద్దు. కాస్త ఆయిల్లో ఫ్రై అవ్వనిద్దాం. జస్ట్ ఒక 1 మినిట్ ఫ్రై అయితే సరిపోతుందండి. ఇప్పుడు 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1/2 టీ స్పూన్ సాల్ట్ కూడా యాడ్ చేసుకొని మనం పచ్చివాసన పోయేంత వరకు కూడా ఫ్రై చేసుకుందాం. 1 టీ స్పూన్ కొబ్బరి పొడి, 2 టీ స్పూన్స్ ధనియాల పౌడర్, 1/2 టీ స్పూన్ జీలకర్ర పౌడర్ని కూడా యాడ్ చేసుకుందాం. మీ టేస్ట్కి తగ్గట్టుగా కారము, ఉప్పు నేను 1 టీ స్పూన్ తీసుకున్నానండి. కారము, ఉప్పు కూడా యాడ్ చేసుకొని మనం కలుపుకొని సిమ్లో పెట్టి లైట్గా కుక్ చేసుకుందాం. ఇలా కుక్ చేసుకుంటూ స్టవ్ సిమ్లో పెట్టి కుక్ చేసుకుందామండి. నేను ఇక్కడ 3 గరిటెల పెరుగు తీసుకున్నానండి. పెరుగు లేకపోతే మీరు టమాటాలైనా యాడ్ చేసుకోవచ్చు. టమాటా కూడా చిన్నగా కట్ చేసి కానీ జ్యూస్ కానీ తీసుకోవచ్చు. నేను ఇక్కడ 3 గరిటెల పెరుగును తీసుకొని గ్రేవీ కోసం, అదేవిధంగా పులుపు వస్తుంది, కుక్ చేసుకున్నాను. గరం మసాలా కూడా యాడ్ చేసుకున్నాను. అదేవిధంగా ముందుగా రెడీ చేసి ఉంచుకున్నటువంటి మీల్ మేకర్ని కూడా యాడ్ చేసి కలుపుకుందాం. ఇది ఒక 1 or 2 మినిట్స్ కుక్ అవ్వనివ్వండి. స్టవ్ సిమ్లో ఉంచి దీన్ని కుక్ అవ్వనిద్దాం. ఇప్పుడు మనం ముందుగా రెడీ చేసుకున్నటువంటి రైస్ అనేది ఒక 90% కుక్ అయిపోయింది. చూడండి, ఇలా రెడీ అయిపోయింది. 90% కుక్ అయినటువంటి రైస్ని మనం ప్రిపేర్ చేసుకున్నటువంటి కర్రీలోనికి యాడ్ చేసుకుందాం. మనకు ప్యాన్ అనేది వెడల్పుగా ఉందండి. సో మనం డైరెక్ట్గా రైస్ని పైన ఒక లేయర్గా వేసుకుంటే సరిపోతుంది. మనం ఎక్కువ తీసుకోలే, 1 గ్లాస్ కాబట్టి, సో సింగిల్ లేయర్గా వేసుకోండి. ఈజీగా ప్రిపేర్ అవుతుంది. జస్ట్ ఒక సింగిల్ లేయర్గా రైస్ అనేది నేను వేసుకున్నానండి. ఇలా వేసుకొని మనం ఒక మూత పెట్టుకొని ఒక 5 మినిట్స్ స్టవ్ సిమ్లో పెట్టి ఉమ్మగిల్లనిద్దాం. చూడండి, 5 మినిట్స్ ఇలా స్టవ్లో మూత పెట్టుకొని 5 మినిట్స్ ఉమ్మగిల్లనిద్దాం. 5 మినిట్స్ ఉమ్మగిలిన తర్వాత దీని మూత తీసి ఒక 1 టీ స్పూన్ నెయ్యిని కూడా మనం వేసుకుందాం. ఇలా 1 టీ స్పూన్ నెయ్యి వేయడం వల్ల మంచి స్మెల్, టేస్ట్ వస్తుందండి. మంచి టేస్ట్ ఉంటుంది బిర్యానీ. మనం నెయ్యిని కూడా ఇలా వేసి
మనం స్టవ్ ఆఫ్ చేసుకొని రైస్ని అనేది ఒక 5 మినిట్స్ ఉమ్మగిల్లనిద్దామండి. మనకు ఆల్రెడీ కంప్లీట్ రైస్ అనేది కుక్ అయిపోయింది కదా. ఇప్పుడు ఉమ్మగిల్లిన తరువాత మనకు రైస్ అనేది ఇలా రెడీ అయిపోయింది. చూడండి, కర్రీ అనేది ఆ గ్రేవీ అనేది పైకి వచ్చింది. చూడండి, రైస్కి చాలా బాగా పట్టుకుంటుంది. మనకు చూడండి ఎంత పుల్లలుగా టేస్టీగా ఉంది కదా. ఎంతో టేస్టీ అయినటువంటి మీల్ మేకర్ బిర్యానీ ఇప్పుడు మనకు రెడీ అయిపోయిందండి. చూడండి, చాలా టేస్టీ అయిన మీల్ మేకర్ బిర్యానీ చాలా ఈజీగా మనం ప్రిపేర్ చేసుకోవచ్చండి. ఇది చాలా టేస్టీగా ఉంటుందండి. అన్నిసార్లు మటనే కాకుండా ఇలా కూడా మనం ప్రిపేర్ చేసుకొని తినొచ్చండి. ఎంతో టేస్టీ అయిన మీల్ మేకర్ బిర్యానీ మనకిప్పుడు రెడీ అయిపోయింది.